아무리 생각해도 떠오르지 않는 비밀번호 희미하게 스치는 부장님 이름 가물가물한 어젯밤 주차구역 깜빡깜빡 생각이 나지 않는다면 퍼플 에너지가 필요한 순간 프랑스산 포도, 캐나다산 야생 블루베리 100% 식물성 완료의 보라색 조화 특허받은 비율과 6가지 부원료 함유 기억력 개선에 도움을 주는 포도, 블루베리 추출 혼합 분말 퍼플 에너지의 힘 에터미 스마트 메모리업 신나는 일상 에터미 10주년 꿈을 꿔봐 신난성 꿈꾸는 그대로 꿈꾸는 너나 우리 에터미 10주년 용진해봐 시작해봐 우리가 함께할게 도다 도다